มีคนอยู่บ่ เอื้อย เปิดร้านอยู่บ่ งัวเข้านี่ งัวมันเข้านี่ เอื้อยครับ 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 เอื้อยเจี๊ยบ เอื้อยเจี๊ยบครับ เอื้อยครับ ตำแตงอยู่บ่ ตื่นยังเอื้อย เคาะประตูเอา อัปปี้ซาลอนก็ได้ สระผม สร้างกันสร้างได้ปลุกเอาบ่ สร้าง มึงแน่เงียบเซเว่อยู่เว้ย บุกเขาโลดนะ ไปก็มาแล้วไง จะให้อยู่อะไรนักหนา หัวละเท่าใดผู้ชายน่ะ เท่าใดผู้ชายนั่น หึ เอา บอกมาดีๆ หัวเท่าใดผู้ชายนั่น อย่าบอกนะบ่มีแฮงสระแหละ หมดแฮงไปขุดกบแหละ มา เอ้า มา มาสระ เมื่อยกับลูกค้ามากับมันน่ะแม่ ลูกค้ามากับมาสระแต่ว่า อำมาลาน่ะไม่ได้มาวันนี้ นางไปปากเซ ไอ้แก้วให้ไปนำ สระได้ แล้วก็ซับน้ำ ในใส่ว่าสิเฮ็ดให้มันแล้วน่ะ ยังบ่แล้วอยู่ ยังบ่แล้วอยู่ มันบ่ได้เฮ็ดแสดงว่า ใส่อันที่เก็บน่ะเก็บแล้วบ่ เจ้าแล้วแหละ อันนั้นน่ะมันซื้อมาแล้วบ่ มันใส่ผู้เดียวมันใส่ได้ตัว ซื้อมาแล้วบ่ นี่บ่าวเอื้อกำลัง สระให้อยู่ บ่าวเอื้อ เอาแพงบ่ได้เด้ ผมสั้นนั่นสิเอา ไปหากบเอากบมา สิเอา ได้กบตัวหนึ่ง ได้อยู่ใส่กบ กบเป้าตัวหนึ่ง ว่านี่ก็ได้ ในไฮ่นานี่บ่ เห็นว่าน้องผู้ให้อยู่นายดักหันนี่ เห็นว่าดำปีปี เฝ้าขี้ดักเฮือกาย ขอเว้านำแหน่เด้อชาย อ้ายแองนี่ ไปยังไปกระโปรง มันนี่แอม มันแปลของ อันนี้หมวกนะ กับมาถิ่มอันนี้เนี่ยก็ลืมอีก เออ อันน่ะ อะไร อิหยัง ของสวรรค์มาฮอด ฮะ ของสวรรค์น่ะ นางยังฝากมาทางนี้อยู่ แม่ตัว มา มา เนี่ยก็ ให้ติ๊บปีใหม่ เอ้า คือแต่บัดเมียผัดบ่ให้ ผัดสิมาให้แต่หน้าเช้า ใช่ ของขวัญปีใหม่จะได้น่ะสาว มื้อนี้ ถ้าสมมุติว่าเจ้าสระให้ข้อยหัวละ 40 50 บาท ข้อยก็สิเพิ่มเจ้าสัก 100 หนึ่ง ข้อยสิฟรี เจ้าให้ข้อยพันหนึ่งเด้อ เจ้ากั้นให้ดีอยู่ สิกั้นบ่ เจ้ากั้นให้ดีอยู่ พี่อ้าย ตาแล้วล่ะสิกั้นบ่ เจ้าสิกั้นให้ดีอยู่ สระแล้วล่ะสิกั้นอยู่บ่ เนาะ เมื่อยนำสร้างเลย มื้อนี้รู้สึกว่าแม่ค่ะ เอ้ย บ่แม่น เดี๋ยวเอาของไปหาขุด รู้สึกว่ามื้อนี้รู้สึกว่าบ่อยากงามเด้อ โอ้ย เฮาก็มาแต่ท่งแต่งงานบ่ สร้างกันนุ่งสิ้นตุ้งล่วง สร้างกันเลย เสื้อก็เต็มเละอยู่พุ้น เสื้อก็เปื้อนขี้มูกขี้ดังอยู่ อ้างข้างใจเด้ โอ้ย เป็นตาเฮ็ด โอ้ย สร้างบ่อยากงาม บ่เป็นตามีแฮงเด้อ มันบ่เป็นตาอยากซ่านำมาลีเด้อ บ่มีแฮงมื้อนี้นะ บ่เป็น เมื่อยสิหาก้น โอ้ย แก้วในใส่ขะยาวนั่น บ่มีผู้ใดดอกลูกค้านะ ก็มีแต่สองผัวเมียนี่แหละ เออ เมื่อยอุดหนุนเด้ เว้าว่า พี่น้องบอกว่า ถ้าบ่มาพี่น้องก็บอกว่ามาอุดหนุนน้าสาวแหน่ เห็นว่าก็ได้สระหยังก็ได้ แม่นบ่ ซอย เออ มาสระมาซอย ซอยสองคนปุ่นว่า อันทางเข้าเพิ่นก็จะแม่นแค่ บริยูน เกาแห้งๆ เลยน้าสาว เอานกคือกันหัวนี่ สันละอยากเมื่อยเด้เดี๋ยวนี้นะพี่น้องเอ้ย บ้านเมืองเซืองนอ จะไปสิได้บ้านสิเมื่อยเถอะ นะ ไปเมื่อวานนี่ก็กินดิ้งๆ แล้วก็เมื่อยมา แล้วก็ปวดหัวไมเกรน ก็บ่ได้กินข้าวกัน โอ้ย น้ำอิหยังสมาเย็นแท้น้ำหั่นนี่ แกสิใส่น้ำ คือบ่ต้มน้ำบ่ เครื่องทำน้ำอุ่นล่ะ เอาเครื่องทำน้ำอุ่นแต่ว่า ทับปี้ซาลอน โอ้ย ใครใจดีทำเครื่องทำน้ำอุ่นให้หน่อย ผู้ใดสิใจดีออกค่านะ เครื่องทำน้ำอุ่นให้นางแน่นี่ มันเย็นนี่ ลูกค้าจนสะดุ้ง เพราะว่านางบ่ได้ค่อยมากอาบน้ำหน้าหนาวนี่ ใส่เครื่อง นางสิสะบั้นอยู่ในห้องน้ำบางมื้อกะอ้างทางใจ เออ น้ำหนาวเนี่ยสิบ่อาบเลย บ่เบ้อ ดึกดื่นเที่ยงคืนก็อาบเบ้อ หนาวจังได๋กะ เอาปะทัว มันคืออีน่ะหนูหัวแท้ โอ้ย เนี่ย โอ้ยน่ะสาว มันคือเสียวหัวแท้ ผู้ เล่นหัวบ่ไปเสียวหัว ไปเสียวหยังจ้ะ เสียว เสียวห้าม ยายอยู่ดีๆ เออ โอ้แม่น เล็บเจ้า เล็บเจ้านั่นเกาหัวข่อยนั่น เอา ข่อยรู้สึกจั๊กจี้ บักพี่บ้า ให้เมียเล่นคือบ่ได้หัว มาพี่น้องเอ้ย มาอุดหนุนนางอีกแล้ว การสระเองพี่น้อง ช่วงนี้มันหนาว บัดแฮงมาเจอน้ำเย็น เรื่องของเรื่องไปปากซองมา ขี้ฝุ่น ล้างหน้าให้น้ำหน่อยเด้อ บ่ คือว่าสิลงมาก้น คือว่าสิลงมา ข่อยมาหาเจ้า มาหาอะไร โทรหาอะไรกะไก่ไผวะ พัดจักไปปัก ไปเอาเครื่อง ไปซื้อของไว้ให้ ไปก้นไผจ้ะ ไปอยู่ในท่งนี้ก็ยังว่า ต้นจานน่ะ อยู่ท่งพี่ อยู่ท่งพี่ ลงมา ลงมาว่ะ เออ กำลังย่างลง อุ้ย ไก่เพิ่นว่ะ อุ้ย เรื่องของเรื่องมันอยากไปปากซอง บ่ สั่งของบ่อยากให้ป้าจูนเอามาให้เด้ เป็นแกเออ เป็นไรเอง ก็เลยมีโอกาสไปเบิ่ง ก็เลยไปเบิ่ง อำมาลาไปปากเซ ไอ้แก้วให้ไปปากเซนำ ไอ้แก้วไปเบิ่งที่เบิ่งทางละ ว่าเออ ไดของบ้าน เออ เออ นางก็ว่าสิมาอยู่ ว่าไปปากซอง เอ้ย ไปว่าไปปากเซ ปากซองบริเวณ บอกแก้วไป เบิ่งที่แล้วแหละ เอาแล้วไปซื้ออยู่บ่ เออ สมัยตะกี้เราไปซื้อที่อยู่ปลูกปากซองบริเวณพุ้น ตอนนี้เราก็สิไปหาขาย แต่ว่ามันได้ราคากะ เราเนาะ มันสิออกก็ได้ ทำสินั่นแหละ ซื้อ ซื้อราคาดีอยู่พุ้น ถืกๆ ก็เด้ อย่างเราก็เป็นพนักงานเนาะ เราก็ซื้อได้ ขายดงขายดินแพงได๋ ห่วยแพงแล้วคู่มื้อ ตอนน้อยๆ นั่นกะ ขนาดอยู่หัวเฮือนข่อยนั่นน่ะ ขนาดดินตัวเองตอนขายเขาน่ะ 2-3 หมื่น เอาไปเอามาเลย บัดมา แถวเดินบ้านเพิ่นนั่น บ่ได้มีอันนั้นกัน ดินน่ะแพง 150,000 ครับผม ตัวมองอันในกกบักกะทันน่ะเด้ เขาเจ้าจะขายเท่าไหร่ก็ ในต้นบักกะทันไซส์เห็นว่าประมาณ 300,000 ปลายพุ้นละมั้ง แม่นบ่ ก็กว้าง กว้างนะ กว้างเติบ มันไงดีนะ สิว่าจังได๋วะ มันเขาฝังอิหยังตั้งแต่สมัยก่อนน่ะ เฮ้ย มีระเบิดปะจ๊ะ มันบ่ได้อยากไปฝังหมา ฝังควายบ่อิหยัง เห็นเขาเว้าน่ะ มันอยู่แล้วมันฮ้อน โอ้ย แต่ก่อน บ่ได้ดอก มีคนมาอยู่กับเขาเจ็บเขาไข้ อยู่บ่ได้ มันสิคือหม่องเฮือนสามแยก หม่องแถวเฮือนเขาจิ๋วนั่นนี่เด้ หม่องโศกสุดนั่นนี่นะ มันร้อน ดินมันร้อน เขา ดินมันฮ้อนเด้ มันฮ้อนสูง หัวโศกสุด ขนาดว่าเจ้าของเขามาปลุกเล้าเขาอยู่ไว้ซื่อๆ ก็ยังบ่สบายหั้นนะ ของง่ายๆ ก็ได้ อยู่จังหั้นนะ อันนั้นบ่ อ่ะ จักแล้วคู่มื้อมันอาจสิจางไป เขาสิบ่ถือกันนะ ลูกค้าคนแรกบ่นี่นะ หมดผัวและเมีย เขาก็อยู่มา เขาก็เลยมา คนลูกค้า กำลังสิลาไปเมื่อกี้น่ะ ป้ายก็บ่ทันละเขียน หาบ่เห็นอยู่เดี๋ยวนี้ ขนาดสิให้แม่เสี่ยวมาเปิดงานให้แล้วว่าอื้อ ป้ายของคนน่ะมันมีเลยพี่ไอ้ ป้ายร้านเก่าคนน่ะ มันยังหาบ่เห็นอยู่นี่ ไม่รู้รวมเงินกัน เมื่อไหร่จะถูกหวยเด้ สิไปซื้อโทรศัพท์ใหม่นี่ เนาะ อ้างทางใจเด้ ไม่เหมือนภาพคนเลย มันสั่นแล้วมันลวนเลแล้วเนี่ย แบบมันค่อยพลาด มันเลลวนแล้วเนี่ย ที่ดีว่ะ กล้องชัดดี เออ นี่แหล้ว 5556 5556 57 เอาไปกรุงเทพฯ หั่นใด แล้วเขาสิฝากมาให้บ่ สองแบบเลย อ๋อ บ่าวเดี๋ยวนี้สาวผู้ฮ้าย เพราะว่าอยู่กรุงเทพฯ มันอาจสิ เฮือนำอ้าย อ้ายบ่มอง อันเด้อยู่กรุงเทพฯ เขาอาจสิสอบบ่ เพิ่นบ่ว่าดี มีจังเอิ้นพี่น้อง มาบ่มองน้องแสนเซ โทษมาละ จักแล้วมันจะ ข้าวหลังบ้านนะคะ ไป เอือกับน้ำ ข้างหลังบ้านค่ะ ว่าสมัยฉันนางอ้าหีจังงัง แล้วก็มาใส่น้ำปั่นเขา อาปีซาลอนเหรอ จ้า เปิดให้บริการแล้ว คุณจะมาทำอะไรคะ สกินฮงสกินเฮดก็ตัดนะ สบายดีเด้อพี่น้อง ไม่ได้ต้นนั้นต้องเติม ระวังเด้อ นำเข้าหมู่ลูกค้าเด้อ เออ เจ้าเบิ่งสกินเฮดไว้ ฉันไม่ให้เขาพูดหรอกค่ะ เขาแต่ห้ามค่ะ ไหลลวดทางหลังลงเลยบ่ แขกนะกะบ่ได้มีผู้ใดดอก แขกประจำแล้วกะเบิดผัวและเมียนี่แหละ เจ้าส่งสกินเฮดมาให้เจ้าเบิ่ง สร้างนะ บ่เคยเห็นนะ กินเฮดนี่สั่นสิบ่ตัดแล้วลูกค้า เอฟซี ครับ ไม่เหมือน เอาเถอะที่ไหน มันตัดบ่ได้ยังมาตอนนี้นั่น ฮักสร้างนะก็เป็นเยิ้มๆ อยู่ไปฮักขุดกบฮักกะมา สร้างนะก็ไปโจกกบแล้วก็มาเกาหัว สร้างน่ะบ่ได้งามมื้อนี้นั่น บ่งามก็ย่าเฮ็ดอีกคือเก่า สร้างไปขุดกบมาบ่ ยังเหม็นคาวกะปูอื้ออยู่ในมือนะ ก็ละพี่อ้ายสิใจยังดุเคิกแล้วก็เรียก กระส่งน้ำพุ่น สามน้ำเลย นั่น น้ำให้เย็นกะดอโอ้ ล้างหน้าให้พร้อม มีบริการล้างหน้าให้พวกด้วย โอ้ย คอมันไหลฮอดหลัง เจ้าละบ่จักน้ำนะ จัก โอ้ย ประตูอาปีซาลอนจะมาสิคุยเนี่ย อย่าไปจับแฮงเด้อบ่ เป็นโทษได้น่ะ น่ะเบิ่งนี่ เออ เธอสิได้ไปเสียค่าสร้างอยู่เฮือนเธอ แล้วก็มาเสียค่าสร้างอาปีซาลอนนำได้ เคาะแฮงก็บ่ได้ อุ้ย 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 ลงเด้อนะ อู้ย นืดๆ อยู่ บ่ ฟ้าผนัง นี่มันขี้บ่ได้บ่ ได้ ถ้าไปซ้อมดีๆ นะ ขี้ม่วนก็อีแดงอีก กินแล้วเฟอนะ ให้กินข้าวเลย อีแดงทันได้นั่นนะ อุ้ย ถอดเกิบอยู่บ่ โอ้ย เจ้าก็เบิ่งพื้นนะ สิให้ถอดเกิบนั่น พอดีนะ ตีนดำปื้อๆ มันเป็นอะไรจังว่าบ่ซ้อม บ่ทันได้ซ้อมนะ มันมาขายข่อยจะ 2,000 สิไปเฮ็ดรถซาเล้ง บ่เลย 2,000 เจ้าของเขาก็สิขายอยู่ เอาเนาะ มีแต่โกงเว้ย ตายมันยัง มันยังดีกว่าอีแดงอีเฮาเบิ่งนะ จัก บ่ได้ติดเรื่องซื้อ จักมันอันนี้กระดอกแบบว่า มันเป็นรถไถ รถพ่อใหญ่ เออ เราขี่ไปตลอด โอ้ แต่ก่อนมันขี่ได้บ่ ขี่ไปแล้วไปบุกยังไง ขายซะให้ข่อย แล้วฉันจะไปสอบอยู่ 2,000 สิมาเฮ็ดรถซาเล้งอีก เพื่อว่า จักมันยังใหม่ๆ เลย แม่นบ่ คันมันใหม่มันคือตาย มันบ่ได้ตาย มันไปตามกาลเวลา ตั้งแต่ว่า มันพักผ่อน มันบ่ได้ตาย รถมันบ่ได้ใช้งานเฮิงน่ะ เอาไปซ่อมขี่ได้แล้ว ไปซ่อม สร้างแล้วฟ้า สร้างแล้ว แต่ยังเขาบอก พออยากเห็นอยู่ บอกเจ้าของนะ อัปรีชา เอ้า เราบ่ได้ให้เจ้าเหรอ ไป ไปไง รถแม่น้องฟ้า ให้พ่อใหญ่ขี่ บ่แม่น ใช่ใช่ นั่นจักบาท 20 บาท 20 บาท แต่ว่า แต่ว่า 20 บาทหักสิให้ทิป เพราะว่า สิให้ทิปนะซาวมื้อนี้นะ ยังว่า 20 บาท ให้นะซาวเราไป ทิปพร้อม ทิปนะ 10 บาท มันอยู่ที่ฝีมือว่าสร้างสิมีจังใด ท่านมีหยัง มันมีหยังได้เด้ซะ ได้น่ะมีอยู่ ได้เป่าผมน่ะมีแล้วบ่ มีแล้ว ได้เด้อ แนวแรกน่ะมีแล้ว มันมีแต่ยังโต๊ะบ่ทันได้ใส่น่ะ มันนั่นน่ะ ยังทันละใส่โฮมใส่ฮาอัน มื้อนี้มาเลยใส่ ฮ้านก็จักลึกลับแน่ บ่ได้ให้เข้าหน้าบ้าน เขาให้เข้าอยู่ทางหลังบ้าน มาปลุกเอาสร้างกะ ไปตัดไม้มาสอบเป็นกับเรื่องใจ มันเป็นหยังบ่ มันคืออยากลง โย่ มันงะออกเดี๋ยวเบิ่งนั่นน่ะ นี่มันบ่จับนี่เธอ เธอเบิ่งในฝาแต่ละฝาน่ะมันงะออกเบิดแล้วพวก เจ้าบ่ได้ใส่เหล็กบ่ บ่ บ่ได้เห็นเชื่อมใส่กัน เบิ่งแน่น่ะ งะออกหมดแล้ว มันหัก ใส่ตะปูนะ บ่แม่นเหล็ก ตะปู ขนาด งะออกสะงะสะงะหมดแล้วบัดนี้ งะไปแล้ว กระปึกกระปึง ไป ขนาดมันเป็นดินจี่บ่ได้เห็นยัง บ่เคย บ่ดินจี่ ข้างในน่ะดินจี่บ่ ข้างในดินจี่บ่ จ้า อาปิซาลอนเปิดให้บริการ เชิญค่ะ เป่าค่ะ มันไอ้อ่าน เหยียบอันนี้ก่อน เนาะ เป็นหยัง มันก็สิบวมขึ้นหนึ่งตัว แม่นบ่ เอา จะแม่นว่าอยู่มาเพราะว่า ขึ้นฮู้จักบ่ ตัวละเว้าลับหลังเด้อ โอ้ย ข้อยโหลดคลิปตั้งแต่ปลูก ข้อยคือกันนะพี่อ้าย มันเป็นอีหยังนี่ สมาร์ทแฮปปี้นี่นั่นน่ะ จะพาเด้อ ขอบคุณก่อน มันจะพาเด้อ เบิ่งอีกแล้ว โอ้ย อุกอ่างเด้อ เออ ไปส่งอเมริกัน มันสิคือสกินเฮด แต่ว่าจะเป็นเรียบ เห็นบ่ เห็นบ่ แบบสกินเฮด แต่ว่ามันจะเป็นเรียบ สิบ่เข้าข้างหน้า บ่ เออ มันจะเข้าข้างหน้าเจ้า จะตัดตัวนั้นแล้วมันก็น่าจะมาสกิน เจ้าบ่ฮู้จักทรงอเมริกัน เขาบ่เคยเบิ่ง ทรงเขมรนั่นแหละ ทรงเป๊ะเขมร เป๊ะเขมร แล้วล่ะเฮ้ย นี่ เอามา เอามาเงินมาจ่ายแล้ว มาเมาติ เจ้าก็ชาบ่ บ่ ไปไปหากินซะ เงินทอนเขาวะ หนึ่ง สอง สาม สี่ บ่มีเงินทอนเฮ็ดจั่งใดซะ บ่มีเงินทอนเจ้าก็ให้ข้อยเบิดโลดใบพันน่ะ เอา ยาย ค่า อันหยังวะ อันนี้ค่าสระหัว ค่าสระหัวน่ะ 20 บาท ค่าสระหัวน่ะ 20 บาท แม่นบ่ ค่าสระหัว 20 บาท ค่าปลุก อันนี้ค่าปลุก 500 อันนี้ ค่าเกา ค่าเกาหัว ค่าเป่า ค่าไดร์กระเป๋า สิหลายแท้ยาย นี่ บ่เอาบ่ บ่เอาแล้วก็เอาคืน บ่ก็ได้เด้อ ข้อยให้ทิปเจ้า บ่ก็ เออ ให้ทิปเจ้านะสาว ขอบคุณค่ะ ขอบคุณทั้งพี่ พูดขอบคุณทั้ง เออ ขอบคุณพี่ พี่อะไร บริการ ขอบคุณค่ะ อู้ ได้ ขอบคุณเด้อ ของขวัญปีใหม่ ของขวัญปีใหม่ใช่ไหม อู้ ขอบคุณเลย จ้า อุดหนุนร้านเจ๊เจี๊ยบ บ้านนี่ไปซื้ออันผ้า จนแล้วว่าสิเอาเบิดแพ็ค แพงโพดเว้ย เงินบ่พอ ไปซื้อเอาใหม่ค่ะ ไปซื้อเอามา ซื้อแล้ว ไปซื้อใหม่ ซื้อมาห้าผืน เออ ไปซื้อมาใหม่ ไงก็ขอบคุณหลายๆ ต้องกันแบบต้องทำเสื้อนี่ อะไร เจ้าต้องเอาผืนใหญ่กว่านี้ นี่เด้พี่อ้ายพอดีเลยครับ เจ้าซื้อให้ใคร ที่ร้านเลย ให้เจ๊นั่งเนี่ย ผืนละ 30 บาทเลย เออค่ะ แต่ว่าผ้ามันนั่น มันซับน้ำดีเลย แม่นบ่ นั่นเด้ ไป ซับนี่ หากินหาอยากไปพี่น้องเอ้ย จังใดก็ขอบคุณพี่วรการหลายๆ เด้อจ้า ไปเอา ที่ให้ของขวัญปีใหม่เจ๊ๆ มา ขอบคุณนะคะ เด้อค่ะ ขอให้สุขภาพแข็งแรง ร่ำรวย ร่ำรวย ตลอดปี ตลอดไป ตลอดปี 69 ก็แล้วกันเนาะพี่น้อง ตามคลิปหน้าก็แล้วกันพี่น้อง จังใดก็ฝากเป็นกำลังใจให้เด้อจ้า จ้า ร้านไปใหม่นะกะค่ะ ร้านเก่านั่นแหละค่ะ หากเปิดใหม่ เปิดเที่ยวปิดเที่ยวเปิดอยู่นี่ น้อยเจ๊ง น้อยเปิดและเจ๊ง หาอันป้ายบ่เห็นเดี๋ยวนี้นะ เจ๊งและหาผู้สนับสนุนใหม่มาน่ะ ก็อย่าให้มันเจ๊งเด้อค่ะ เขียนหยังพี่อ้าย กูเฮ็ดป้าย ให้พี่น้อง เขียนใหม่ กินเฝอ ป้ายอันหน้าต่าง เดี๋ยวสิเอามาลา แล้วสิมาเจิมให้อยู่ แล้วสิมา ไปหาเจิมให้ เดี๋ยวนี้นะให้หัว